큰 문제. 영희가 너무 더워서 음료수를 마시고 있습니다. 그런데 더위가 가시지 않아 선풍기까지 사용하고 싶었습니다. 하지만 한 손에는 핸드폰, 다른 한 손에는 음료수가 있습니다. 어떻게 하면 선풍기를 들 수 있을까요? 선풍기? 짠. 곧 정답이 공개됩니다. 올여름 무더위를 책임질 아이디어 선풍기. 첫 번째, 선풍기를 꺼낸다. 두 번째, 선풍기 거치대를 끼워준다. 세 번째, 핸드폰을 끼워준다. 라라라라라 라라라라라. 스마트백 선풍기. 다양한 컬러로 취향 저격. 이젠 시원하게 양손으로 게임하자. 인사템으로 나도 이젠 인싸 등급. 후! 유튜브도 편하게 보자. 한 손 사용, 한 손 독립. 아, 시원하다. 사고 싶은 리빙 아이템 사빙.